హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఎస్ఆర్ఎల్ క్రియేషన్స్. ఈ వీడియోలో ఇప్పుడే బ్రేకింగ్ న్యూస్ అనమాట. సో మరొక 2 గంటల్లో రాష్ట్రాన్ని ముంచెత్తబోతున్నాయి భారీ వర్షాలు. దానికి సంబంధించి ఇప్పుడే వెదర్ రిపోర్ట్ అయితే ఇచ్చారు. పూర్తి వివరాలు మీకు ఎక్స్ప్లెయిన్ చేస్తాను. ఇప్పుడే బ్రేకింగ్ న్యూస్, మరో 24 గంటల్లో కోస్తా ఆంధ్ర తెలంగాణకు భారీ వర్షాలు. సో మీరు చూసుకోవచ్చు తుఫాను ప్రభావం ఎంత అయితే ఎలా ఉందో మొత్తం రాష్ట్రం అంతా కూడా కనిపించట్లేదు. ఒడిశా, కోస్తాంధ్ర తీరానికి సమీపంలో అల్పపీడనం కొనసాగుతుంది. రాగల 24 గంటల్లో ఇది మరింతగా బలపడి వాయుగుండంగా మారే సూచనలు ఉన్నాయని చెప్పేసి అటు అమరావతి వాతావరణ కేంద్రం వెల్లడించింది. వాయువ్య దిశగా కదులుతూ ఛత్తీస్గఢ్, ఒడిశాపై కేంద్రీకృతమయ్యే అవకాశం అయితే ఉందన్నమాట. దీని ప్రభావంతో మరో 24 గంటల్లో కోస్తాంధ్ర, తెలంగాణ, ఉత్తర కోస్తా జిల్లాలు, ఒడిశాలో భారీ వర్షాలు కురిసే అవకాశం ఉందని వివరించింది. ఈ నెల 9, 10 తేదీల్లో తెలంగాణలో కొన్ని ప్రాంతాల్లో మోస్తారు నుంచి అతి భారీ వర్షాలు అయితే పడొచ్చని వాతావరణ శాఖ తెలిపిందనమాట. అంటే 2 తెలుగు రాష్ట్రాల్లో భారీ నుంచి అతి భారీ వర్షాలు అయితే ఉన్నాయి. మరొక 24 గంటల్లో వాయుగుండంగా మారిపోతుందనమాట. ప్రజలందరికీ కూడా ఇప్పుడే హై అలర్ట్ అయితే జారీ చేయడం జరిగింది. మనకి ఇప్పుడే ఈ న్యూస్ అయితే వచ్చింది. వచ్చిన వెంటనే మీకు వీడియో రూపంలో అందించాను. ఒక లైక్ చేయండి. సబ్స్క్రైబ్ చేసుకోకపోతే మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి.